ఎందుకంటే మనం ఎక్కువ యూస్ చేయం కాబట్టి అందుకని చెప్పి నేను లోపల పెట్టాను. ఇప్పుడు ఇవి చూపిస్తాను చూడండి. కొత్తిమీర అండి, మనం వాష్ చేయకుండా అలానే కానీ కట్ చేసి స్టోర్ చేయక నేను ముందు కొన్నాను. ఇదైతే 1 year నుంచి 5 years వరకు యూస్ చేసుకోవచ్చు. ఇందులో అడ్వాంటేజ్ ఏమంటే ఇక్కడ ఓపెనింగ్ ఉంది. సరే రాజు, బాయ్. హాయ్ అండి, అందరూ ఎలా ఉన్నారు? అందరూ బాగున్నారని అనుకుంటున్నాను. ఈ రోజు మన వీడియోలో ఫ్రిడ్జ్ లో మనం కూరగాయల్ని ఎలా అరేంజ్ చేసుకోవాలో చూద్దాం. చాలా రోజులు ఎక్కువ నిల్వ ఉండేలాగా టిప్స్ తో సహా ఈ వీడియోలో చూద్దామండి. ఎందుకంటే చిన్న ఫ్రిడ్జ్ ఉండే వాళ్ళకి స్టోరేజ్ ప్రాబ్లం అయితే ఉంటుంది. సో అలానే చిన్న ఫ్రిడ్జ్ లోనే మనం ఎలా స్టోర్ చేసుకోవచ్చు, ఎక్కువ రోజులు మనం కూరగాయలు ఎలా నిల్వ ఉంచుకోవచ్చు ఈ వీడియోలో చూద్దాం. అలానే ఈ వీడియోలో అన్ని టిప్స్ తో సహా చెప్తానండి. వీడియో స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి. అలానే కొన్ని టిప్స్ కూడా చెప్తాను, చూసేయండి. ఇక రండి చూద్దాం. ఎలాంటి ఖర్చు పెట్టకుండా మనం చిన్న ఫ్రిడ్జ్ ఉన్న వాళ్ళు సింపుల్ గా మనం ఇలా కూరగాయలను అయితే అరేంజ్ చేసుకోవచ్చు. ఇప్పుడు ఎలా అరేంజ్ చేసుకోవాలో చూద్దామండి. ఇది బియ్యం పిండి. దీన్ని పౌడర్ చేసుకుని మీరు ఇలా డబ్బాలో వేసి పెట్టుకోవడం వల్ల మీకు ఎక్కువ రోజులు స్టోర్ ఉంటుంది. ఇది కరివేపాకు, నువ్వులు, అలానే ఎండుమిరపకాయలు, సాల్ట్ వీటినంతా వేసుకుని పొడి కొట్టుకున్న కరివేపాకు పొడి అండి. ఇది మనం 6 months వరకు కూడా స్టోర్ చేసుకోవచ్చు. 1 year వరకు కూడా ఉంటుంది. ఇలా మనం ఫ్రిడ్జ్ లో పెట్టుకున్నట్లయితే వేసుకోవడం వల్ల చాలా మంచిది కదా. ఇదంతా చింతపండు అండి. నేను ఇలా స్టోర్ చేసుకున్నాను, ఎందుకంటే బయట పెడితే మనకి బ్లాక్ గా అయిపోతుంటుంది కదా. అలానే ఇది వచ్చేసి నేను రాగి జావా చూపించా కదా, రాగులు, సజ్జలు, జొన్నలు వీటినంతా వేసుకొని పొడి కొట్టుకున్నది ఇది. అలానే మనం గ్రీన్ పీస్ ఉంటాయి కదా, దీన్ని ఇలా మనం ఒలుచుకునేసి ఇలా డబ్బాలో స్టోర్ చేసుకోవడం వల్ల మనకి ఎక్కువ రోజులు అనేది స్టోర్ ఉంటుంది అనమాట. మామూలుగా మనం అలానే పెట్టేస్తామంటే వైట్ ఫంగస్ లాగా ఫామ్ అయిపోతుంది. ఇందులో వచ్చేసి వైట్ నువ్వులండి. బయట పెడితే పురుగులంతా పడిపోతుంది కదా, అందుకని లోపల పెట్టాను. ఎందుకంటే మనం ఎక్కువ యూస్ చేయం కాబట్టి అందుకని చెప్పి నేను లోపల పెట్టాను. ఇప్పుడు ఇవి చూపిస్తాను చూడండి. కొత్తిమీర అండి, మనం వాష్ చేయకుండా అలానే కానీ కట్ చేసి స్టోర్ చేసుకున్నట్లయితే మనకి 2 weeks వరకు అలానే ఉంటుంది, చెడిపోదు. మనం ఇన్స్టెంట్ గా ఎప్పుడైతే యూస్ చేసుకుంటామో అప్పుడు వాష్ చేసి వేసుకోవచ్చు. ఇలా ట్రాన్స్పరెంట్ డబ్బాలో వేసుకోవడం వల్ల మీకు ఓపెన్ చేసే పని లేకుండా మీకు విజిబుల్ గా ఉంటుంది. ఇది వచ్చి పాలకూర. పాలకూర కూడా సేమ్ మీరు అలానే కట్ చేసి వేసుకున్నట్లయితే 2 weeks వరకు అలానే ఉంటుంది. మీరు అలానే కవర్ లో వేసి పెట్టినట్లయితే కూడా మోస్ట్లీ ఇవి పాచిపోతుంటాయి కదా, అలా మెత్తగా అయిపోతుంటది. అలా కాకుండా మీరు ఇలా కట్ చేసి పెట్టుకున్నట్లయితే ఎక్కువ రోజులు అయితే స్టోర్ ఉంటుంది. అలానే మనకి టైం లేనప్పుడు ఇలా మనం వెల్లుల్లిని తొక్క తీసి ఇలా మనం స్టోర్ చేసుకున్నట్లయితే ఇన్స్టెంట్ గా అప్పటికప్పుడే మనం యూస్ చేసుకోవచ్చు అనమాట. అలానే పచ్చిమిరపకాయల్ని కూడా ఇలా స్టోర్ చేసుకోండి, లోపల పెట్టుకునేసి చెడిపోకుండా ఉంటుందన్నమాట. మనం మామూలుగా పెట్టినట్లయితే ఇది కూడా వైట్ కలర్ గా ఫామ్ అయిపోతుంది కదా ఫంగస్, అలా కాకుండా ఇలా ఉంటుందన్నమాట. స్టోర్ చేసుకోవచ్చు, మనకి స్పేస్ కూడా సరిపోతుందన్నమాట. ఇది వచ్చేసి మామూలు గీ అండి. దీన్ని కూడా అలానే పెట్టేయకుండా డబ్బాలో వేసి పెట్టుకోండి. నేను టైం లేదని చెప్పి అలానే పెట్టేశాను. ఇలా మనకి స్టోరేజ్ లేనప్పుడు ఇలా సింపుల్ గా మనం డబ్బాలో వేసి పెట్టినట్లయితే 1 by 1 పెట్టుకున్నామంటే కూడా మనకి స్టోరేజ్ అయితే బాగా సేవ్ అవుతుంది. ఫ్రిడ్జ్ కూడా క్లీన్ గా ఉంటుంది అనమాట. ఇలా చిన్న ఫ్రిడ్జ్ లోనే మనం ఈజీగా ఇలా స్టోర్ అయితే చేసుకోవచ్చు. చూడండి, మరి పెద్ద ఫ్రిడ్జ్ ఏం కాదు, చిన్నదే ఇది. మనం ఇందులోనే ఎలా అరేంజ్ చేసుకోవచ్చు చూడండి. అలానే మనకి ముల్లంగికి ఆకు వస్తుంది కదా, మనం ఆకును కూడా ఫ్రై చేసుకొని తినచ్చు, అన్ని చేసుకొని తినచ్చు అనమాట, పడేయకుండా. మనం అలానే పెట్టినట్టయితే ఎల్లో కలర్ గా చేంజ్ అయిపోతుంది. అలా చేంజ్ అయిపోకుండా ఉండాలనుకుంటే మీరు కట్ చేసుకొని ఇలా స్టోర్ చేసుకోండి. బాక్స్ లో అయినా స్టోర్ చేసుకోవచ్చు, లేకపోతే కవర్ లో అయినా స్టోర్ చేసుకోవచ్చు. ఇది కవర్ లో స్టోర్ చేసినా కూడా ఏం చెడిపోదు. పాలకూర అయితే మోస్ట్లీ చెడిపోతుంటుంది కదా, ఇలా కొద్దిగా కలర్ చేంజ్ అయిపోకుండా ఉంటుందన్నమాట. మనకి ఎలా అయితే కొనుక్కొచ్చుకున్నామో అలానే ఉంటుంది, ఫ్రెష్ గా ఉంటుంది. మీరు ఇలా కట్ చేసి పెట్టుకోవడం వల్ల ఇలా ఏ ఆకుకూర అయినా సరే పాడవకుండా మనం ఇలా అయితే స్టోర్ చేసుకోవచ్చు. నేను క్యాలీఫ్లవర్ని అలానే పెట్టుకునేసినాను. ఇవి దొండకాయలు, దాన్ని కూడా అలానే పెట్టేశాను. చిక్కుడుకాయలు, ఇవి గోడు చిక్కుడుకాయలు, వీటినంతా నేను అలానే స్టోర్ చేసుకున్నా. ఇంకా టమోటాలు మోస్ట్లీ కుళ్ళిపోతుంటాయి కదా లోపల ఉన్నవంతా, సో అందుకని చెప్పి నేను ఇలాంటి వాటిలో పెట్టుకున్నాను. మీరు మొత్తం ఫ్రిడ్జ్ లో ఇలాంటివి పెడితే కూడా మనకి స్పేస్ అనేది ఎక్కువ పడుతుంది, అందుకని నేను ఇది ఎక్కువ యూస్ చేయను. టమోటాలకి మాత్రమే నేను యూస్ చేస్తుంటా, ఎందుకంటే మనకి ఈజీగా మనం ఏదైతే ఎక్కువ మాగిపోయినాయో అవి అలా స్టోర్ చేసుకోవచ్చు అనమాట. అలానే ఇవి ఉల్లి పీక్కలండి.
ఉల్లిపీకలు ఇప్పుడు సీజన్ కాబట్టి దొరుకుతుంటాయి ఇక్కడ. పాడైపోకుండా నేను అలానే పెట్టేశాను, ఎందుకంటే ఇవి కూడా కొద్దిగా కలర్ చేంజ్ అయిపోతుంటాయి, త్వరగా వండేసుకోవాలి మనం ఇవి. ఇంకా కీరకాయలు ఇవి వచ్చేసి నేను చెప్పాను కదా ముల్లంగి ఆకు. ఈ ముల్లంగి ఆకుని నేను కట్ చేసి స్టోర్ చేసుకున్నాను. ఇక్కడ అలానే అమ్ముతారు, కట్ తీసి అమ్మరనమాట. ఇది వచ్చేసి రాగి పిండి. ఇది మేమే రాగులు మిల్లు పట్టించుకున్న రాగి పిండి. సో అందుకే చెడిపోతుందని చెప్పేసి మేము ఫ్రిడ్జ్లో పెట్టుకుంటా, లేకపోతే పురుగులు పడిపోతుంటాయి కదా. అలానే ఉండాలనుకుంటే మనం ఇలా ఫ్రిడ్జ్లో పెట్టినట్టయితే ఎక్కువ రోజులకైతే వస్తుంది, 1 year పాటు కూడా అలానే ఉంటుంది. ఇది వచ్చి నేను డైలీ పాలలో నుంచి మీగడ తీస్తాను. ఇందులోనే నెయ్యి కూడా చేసుకోవచ్చు మనం, నేను ఆల్రెడీ వీడియో కూడా పెట్టాను కదా. ఇది వచ్చి మనకి ఇడ్లీ పిండి. ఇలా మనం సింపుల్గా 1 weekకి స్టోర్ చేసుకునే 1 week కూరగాయల్ని మనం ఇలా స్టోర్ చేసుకోవచ్చు. ఇవి 2 weeks వరకు కూడా అలానే ఉంటాయి చెడిపోకుండా, మీరు ఈజీగా యూస్ చేసుకోవచ్చు అనమాట. మనం మామూలుగా చూడండి దాంట్లో మంచులాగా అయిపోయింది, అందుకే నేను తుడుస్తున్నాను. మీకు ట్రాన్స్పరెంట్ డబ్బాల్లో ఇలా స్టోర్ చేసుకున్నట్లయితే మీకు విజిబుల్గా కూడా ఉంటుందన్నమాట. అది హార్లిక్స్ బాటిల్ చూడండి, పడేయకుండా నేను అలా యూస్ చేసుకున్నా, ఎందుకంటే అది స్టోరేజ్ కూడా తక్కువ పడుతుంది కదా. చింతపండు కానీ అన్నీ ఇలా స్టోర్ చేసుకోవచ్చు అనమాట. మనం ఇలా తక్కువ ఖర్చుతోనే మనం ఇలా సింపుల్గా స్టోర్ చేసుకోవచ్చు. మనకి ఎక్కువ రోజులు స్టోర్ ఉంటాయి, ఎందుకంటే మోస్ట్లీ చెడిపోతుంటాయి కదా. ఇక ఫ్రూట్స్ అయితే నేను ఫ్రిడ్జ్లో అయితే పెట్టను, ఎందుకంటే ఫ్రిడ్జ్లో పెడితే కూల్గా ఉంటాయి, అప్పటికప్పటికే తినలేము కదా. సో బయట పెట్టుకోవడమే చాలా బెస్ట్ అనమాట, ఎందుకంటే మనం అప్పటికప్పుడే తినేయచ్చు మనం తినాలనిపించినప్పుడు. ఇక్కడైతే యాపిల్స్ చాలా తక్కువ కాస్ట్ రాజస్థాన్లో. ఇక్కడ వచ్చేసి 100 రూపీస్కి 3 kgs అలా ఇస్తారు. మన సైడ్ అయితే ఎంత తక్కువ అనుకున్నా సరే, తక్కువలో అనుకున్నా కూడా 100 రూపీస్ కేజీ అలా ఉంటుందన్నమాట. ఇక్కడ ఇదొకటి బెస్ట్ ఫ్రూట్. ఇప్పుడైతే మనం దోశలకు కానీ ఇడ్లీలకు కానీ లేకపోతే బోండాలు ఇలా స్నాక్స్ చేసుకుంటాం కదా, దానికి చట్నీ చేసేది చూద్దామండి. మనం 2 minutes లో చట్నీ అయితే ఇన్స్టెంట్ గా ప్రిపేర్ చేసుకోవచ్చు, చాలా టేస్టీగా చేసుకోవచ్చు. ఇప్పుడు ఎలా చేయాలో చూద్దాం. ఇప్పుడు ఈ చట్నీ కోసం మన ఇంగ్రీడియంట్స్ చూద్దామండి. వెల్లుల్లిని ఇలా తొక్క తీసేసి ఇలా తీసుకోండి. అలానే ఒక టొమాటో, ఆనియన్, మీకు ఎంత క్వాంటిటీ కావాలనుకుంటే అంత క్వాంటిటీ అయితే కట్ చేసుకోండి. నేనైతే కొద్దిగా ప్రిపేర్ చేస్తున్నా కాబట్టి ఒక్కొక్కటే కట్ చేసుకున్నాను. అలానే కొద్దిగా కొత్తిమీరని కూడా వాష్ చేసుకుని ఇలా కట్ చేసుకునేయండి. వీటినంతా మనం అలానే పచ్చిగానే మనం మిక్సీ పట్టించుకోవాలి. మనకి 2 నిమిషాల్లో చేసుకోవచ్చు. మనకి టైం లేనప్పుడు ఒక్కొక్కసారి మనం టిఫిన్కి ఏం చేయాలని ఆలోచిస్తుంటాం కదా, అలాంటి టైంలో మనం ఇలా సింపుల్గా ఇన్స్టెంట్గా అప్పటికప్పుడే ప్రిపేర్ చేసుకోవచ్చు. అలానే పచ్చిమిర్చి కూడా యాడ్ చేసుకోండి. నేను కొద్దిగా చేసుకుంటున్నాను కాబట్టి నేను 2 పచ్చిమిర్చిలను యాడ్ చేసుకున్నాను. మీరు ఇంకా ఎక్కువ తీసుకుంటా అంటే కొద్దిగా యాడ్ చేసుకోండి. ఇందులో కొద్దిగా జీలకర్రను కూడా యాడ్ చేసుకోండి. ఇలా యాడ్ చేసుకోవడం వల్ల చాలా టేస్టీగా ఉంటుంది. అలానే కొద్దిగా సాల్ట్ కూడా వేసుకొని మెత్తగా మిక్సీ పట్టించుకోవాలి. ఇప్పుడు నేను మిక్సీ పట్టించుకున్న తర్వాత చూపిస్తాను చూడండి. ఇలా మిక్సీ పట్టించుకోవాలి. ఇప్పుడు దీన్ని మనం పోపు పెట్టుకుందాం. కొద్దిగా ఆయిల్ వేసుకొని ఇందులో 1/2 tablespoon ఆవాలు, అలానే కొద్దిగా కరివేపాకు వేసుకోండి. ఈ రెండింటిని వేయించుకున్న తర్వాత మనం ముందుగా పేస్ట్ చేసుకున్నాం కదా, మిక్సీ పట్టించుకున్నాం కదా, ఆ చట్నీని ఇందులో యాడ్ చేసుకునేయండి. ఓన్లీ పోపు పట్టుకుంటే సరిపోతుంది అనమాట. చూసారు కదా, చట్నీ అయితే రెడీ అయిపోయింది. మనం ఇంకా డైరెక్ట్గా సర్వ్ చేసుకునేయచ్చు, తినేయచ్చు అనమాట. మీకు కలర్ కావాలనుకుంటే కొద్దిగా పసుపు కూడా వేసుకొని మీరు వేడి చేసుకోండి. లాస్ట్లో అయితే వేసుకోకండి, ముందే వేసుకొని మనం వేడి చేసుకోవాలి. అంతే, ఇలా ఇన్స్టెంట్గా చట్నీ అయితే ప్రిపేర్ అయిపోతుంది. మార్నింగ్ ఇడ్లీకి కానీ దోశకి కానీ ప్రతి దానికి మనం ఇదైతే యూస్ చేసుకోవచ్చు. మోమోస్కి, ఇలా బోండాలకి, వీటన్నిటికీ మనం ఈ చట్నీ అయితే చేసుకోవచ్చు. మా అబ్బాయికి అయితే ఒక సైకిల్ కొన్నామండి. ఇది మనం 1 year నుంచి 5 years వరకు అయితే యూస్ చేసుకోవచ్చు. ఇప్పుడు ఆ సైకిల్ అయితే చూపిస్తాను చూడండి. కాకపోతే ఇందులో అడ్వాంటేజ్ ఉంది, డిసడ్వాంటేజ్ ఉంది. ప్రైస్ అయితే రీజనబుల్ ప్రైసే. కాకపోతే మనం ఆన్లైన్లో బుక్ చేసుకోవడం వల్ల ఏమంటే ఫిట్టింగ్ అంతా మనమే చేసుకోవాలి. నాకైతే 2 hours పట్టింది. ఇప్పుడు చూపిస్తాను రండి. చూడండి, ఈ సైకిల్ అయితే నేను ఫ్లిప్కార్ట్లో కొన్నాను. మాకు వచ్చి 2300 or 500 సంథింగ్ అలానే పడింది అనమాట. ఈ వాకర్ నేను ముందు కొన్నాను. ఇదైతే 1 year నుంచి 5 years వరకు యూస్ చేసుకోవచ్చు. ఇందులో అడ్వాంటేజ్ ఏమంటే ఇక్కడ ఓపెనింగ్ ఉంది, ఓపెన్ చేసుకొని మనం కూర్చోపెట్టచ్చు బేబీని కూడా. మనం అలానే ఎత్తి కూడా కూర్చోబెట్టేయచ్చు. నేనైతే ఓపెనే చేయను. ఇలా ప్రెస్ చేసి బటన్ ఉంది కదా, ఇక్కడ ప్రెస్ చేసి తీసుకోవచ్చు. మనం దీన్ని కావాలనుకుంటే కూడా పీకేవచ్చు కొద్దిగా పెద్ద బేబీ అయిన తర్వాత, ఎందుకంటే వాళ్ళ ఇష్టంగా వాళ్ళే తొక్కేలాగా ఉండాలి.
అలా వచ్చినప్పుడు మనం పీకేయచ్చు. ఇది ఫుట్ రెస్ట్. మనం వద్దనుకుంటే కూడా దీన్ని కొద్దిగా పైకి లేపేసినామంటే తొక్కోవచ్చు అనమాట. నార్మల్ సైకిల్ ఎలా తొక్కవచ్చో అలా తొక్కోవచ్చు. అలానే బెల్ట్ కూడా ఇచ్చారు వీళ్ళకు, పడిపోకుండా ఉండడానికి బెల్ట్ ఆప్షన్. ఇక్కడ వాటర్ బాటిల్ వస్తుంది, నేను పీకేశాను. ఇలా మొత్తాన్ని మనమే ఫిట్ చేసుకోవాలి, చాలా కష్టం అండి. మన షాప్లో కొనేదే బెస్ట్ అనిపిస్తుంది నాకు. కాకపోతే కొద్దిగా ఓపికగా కూర్చొని యూట్యూబ్లో వీడియోస్ ఉంటాయి కదా, వాటిని చూస్తూ మనం ఫిట్ అయితే చేసుకోవచ్చు. కానీ ఇదైతే బెస్ట్ అనమాట వాకింగ్కి వెళ్ళడానికి. కానీ మనం బేబీని ఎత్తుకొని అయితే తిరగడం చాలా కష్టం కదా, బ్యాక్ పెయిన్ వచ్చేస్తుంది. అలాంటి టైంలో మనం ఇలాంటివి కొనుక్కున్నామంటే చాలా బెస్ట్ అనమాట. ముందరకు మన వాటర్ బాటిల్ పెట్టినదానికి కూడా ప్లేస్ ఉంది, స్నాక్స్ అలాంటివి. ఇలా మనం ఈజీగా తోసుకొని వెళ్ళొచ్చు. బెల్ కూడా వచ్చింది దీనికి. 5 years వరకు యూస్ చేసుకోవచ్చు కాబట్టి సరిపోతుంది ఒక బేబీకి. ఈజీగా మనం యూస్ చేసుకోవచ్చు అనమాట. కాకపోతే ఫిట్ చేసేటప్పుడు అనిపించింది షాప్లో కొనుక్కుంటే బాగున్ను, దీన్ని ఎలా ఫిట్ చేసుకునేది అనేసి. కాకపోతే యూట్యూబ్లో వీడియోస్ ఉన్నాయి కదా, వాటిని చూసి మనం ఫిట్ చేసుకున్నట్టు ఈజీగానే ఫిట్ చేసుకునేవచ్చు. ఒక ఐడియా వచ్చిందంటే ఈజీ అనమాట. నాకైతే ఫస్ట్ అనిపించింది కష్టమేమో అనేసి, మళ్ళీ బిగించే టయానికి మనకి ఫిట్ చేసే టయానికి నాకు ఈజీ అని అనిపించింది. ఓకే, రీజనబుల్ ప్రైజు. వాకింగ్కి వెళ్ళాలంటే కూడా ఈజీగా ఈవినింగ్ టైం, మార్నింగ్ టైమ్స్లో బాగా వెళ్ళొచ్చు అనమాట. ఈ వాకర్ కూడా నేను ఫ్లిప్కార్ట్లోనే కొన్నా. దీనికి బాగా ముందైతే డెకరేషన్గా ఇలా హోల్స్ వచ్చినాయి కదా, అక్కడైతే ఒక ఇదిలాగా ఇచ్చి దానికి పిల్లలు ఆడుకోవడానికి ఇవి ఇచ్చారు. అవన్నీ పీకి పడేసినాడు మా వాడు. ఇందులో మ్యూజిక్ కూడా వస్తుంది, మ్యూజిక్ కూడా పనిచేయదు ఇప్పుడు. ఇది కూడా నేను ఫ్లిప్కార్ట్లోనే కొన్నా. ఇంకా చాలా బెస్ట్ ఆప్షన్స్ కూడా ఉంటాయి ఇందులోనే, మనకి తోసుకొని వెళ్ళేలాగా సపోర్ట్ వచ్చేలాగా కూడా ఉంటాయి అనమాట. లాలీపాప్ పొద్దా, నువ్వు గుడ్ బాయ్ కదా, లాలీపాప్ తిన్నావు కదా, ఓన్లీ యాపిల్ కదా. సరే కూర్చొని తిను, లేసి కూర్చో, పైకి ఎక్కు. సరే నాన్న, బాయ్ చెప్పు, జాగ్రత్త. బాగుందా లడ్డు? సరే రాజు, బాయ్. బాగా నమిలి తిను, సరేనా? ఓకేనా? షూ కొట్టు. వెరీ గుడ్. హై ఫై. సరే బాయ్, గుడ్ నైట్. సరే, ఇప్పుడు గుడ్ నైటా గుడ్ మార్నింగా? గుడ్ నైటా గుడ్ మార్నింగా ఛత్రీష్? గుడ్ మార్నింగ్ కదా ఇప్పుడు. గుడ్ మార్నింగ్. ఓకే, సరే అబ్బా, తిను. తిను తిను తిను. ఈ వీడియో కనుక మీ అందరికీ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలానే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. నేను అన్ని యూస్ఫుల్ గా ఉన్న వీడియోస్ అప్లోడ్ చేస్తాను, చూడండి. అలానే సపోర్ట్ కూడా చేయండి. థ్యాంక్ యూ.